영재야, 형이 사실 방을 많이 어지럽혀서 미안하다. 하지만 방을 반으로 나눴을 때 약간 너 쪽도 살짝 만만치 않고 그리고 파티션 쳤는데 그 에어컨이 내 쪽으로 안 들어와서 형 항상 덥게 자니까 그거 한 번씩 열어주면 좋을 것 같아. 사랑한다. 자, 우리 영재 씨가. 오케이. 지훈이는 사실 뭐 내가 늘 얘기하지만 너무 멋있는 사람이라고 해주는 건 진심인데 본인이 아니야. 안 믿어. 믿어. 그게 난 너무 서운하고 나는 진짜로 정말 모두 멋있지만 난 사실 지훈이랑 또 얘기도 많이 했었고 맞아. 하니까 좀 더 그거를 느낄 수밖에 없었던 것 같아. 와. 근데 얘기했는데 정말 본인이 계속 막 그냥 약간 알죠? 약간 못 믿으니까 괜히 고마워요 약간 그냥 넘기고 막 에이. 그래서 제가 계속 거듭해서 얘기하지만 진심이라. 감동이다. 감동이다. 감동이야. 오, 16개서 뭐 F 참가자. 자, 이제 지훈. 도훈이 형 나랑 룸메잖아. 응. 자꾸 나보고 치약 뚜껑 안 닫는다 하는데 나 요즘 닫고 있는 거 알지? 알지. 사실 그거 안 닫았던 거 나 맞아. 그동안 치약 치워줘서 고마웠다. 우리 경민이는요 정말 못난 구석이 없는 막내예요. 오마이 갓. 근데 여러분들이 아셔야 할 한 가지 단점이 있어요. 뭐죠? 뭐죠? 옷에 음식이랑 화장을 너무 많이 묻혀요. 이걸 고치면은 저희 스타일리스트 분께서 굉장히 좀 더 편하게 일을 하실 수 있을 것 같아요. 사랑합니다. 이상입니다. 맞는 말이야. 사랑합니다. 네, 한진이 형, 나는 뭐 별거 없고 그 우리 집에 우리 향초 하나씩 있잖아. 맞아. 근데 내가 가끔씩 형 그냥 그 라이터 잠깐 쓰기도 해. 그거 불 붙이려고. 그래서 그거 항상 말하고 싶었어. 아. 괜찮아. 내가 한 번도 말을 하고 쓴 적이 없는 것 같아서 착하네. 빌려줘서 고마워. 오케이. 마지막. 진여 형 항상 저의 눈을 맞춰서 머리 끄덕이면서 웃어줘서 너무 고마워. 머리 끄덕이면서. 끄덕이면서 웃어줘서 너무 고마워. 항상 그럴 때마다 힘이 너무 됐어. 오, 따뜻하다.